달리기에 대해 정직하게 쓴다는 것은 나라는 인간에 대해 어느 정도 정직하게 쓰는 일이기도 했다. 달리는 것은 내가 이제까지의 인생을 사는 가운데 후천적으로 익혔던 몇 가지 습관 중에서 아마도 가장 유익하고 중요한 의미를 지닌 것이라고 생각된다. 기본적인 원칙을 말한다면 창작자에게 있어 그 동기는 자신 안에 조용히 확실하게 존재하는 것으로서 외부에서 어떤 형태나 기준을 찾아야 할 일은 아니다. 생각해보면 타인과 얼마간이나마 차이가 있는 것이야말로 사람의 자아란 것을 형성하게 하고 자립한 인간으로서의 모습을 유지해 나갈 수 있도록 만드는 것이다. 내 경우를 말한다면 소설을 계속 써나갈 수 있는 것이다. 하나의 풍경 속에 타인과 다른 모습을 파악하고 타인과 다른 것을 느끼며 타인과 다른 말을 선택할 수 있는 가능성을 지님으로써 나만의 이야기를 써나갈 수 있는 것이다. 분한 일을 당하면 그만큼 자기 자신을 단련하면 된다. 그보다는 신체의 현실적인 짐을 지우고 근육의 신음소리를 어떨 때는 비명을 지르게 함으로써 이해도의 눈금을 구체적으로 조금씩 높여가게 하여 가까스로 납득하게 되는 타입인 것이다. 내가 그렇지 소설을 써보자 라는 생각을 떠올린 것은 바로 그 순간의 일이다. 맑게 간 하늘과 이제 막 푸른 빛을 띠기 시작한 새 잔디의 감촉과 배트의 경쾌한 소리를 나는 아직도 기억하고 있다. 내가 공부하는 일에 흥미를 느끼게 된 것은 소정의 교육 시스템을 어떻게든 마친 다음 소위 사회인이 되고 나서부터다. 자신이 흥미를 지닌 분야의 일을 자신에게 맞는 페이스로 자신이 좋아하는 방법으로 추구해 나가면 지식이나 기술을 지극히 효율적으로 몸에 익힐 수 있다는 것을 깨달았다. 내가 이렇게 해서 20년 이상 계속 달릴 수 있는 것은 결국 달리는 일이 성격에 맞기 때문일 것이다. 학교에서 우리가 배우는 가장 중요한 것은 학교에서는 배울 수 없다라는 진리다. 지불해야 할 대가를 치르지 않으면 그에 상응하는 것밖에는 손에 넣을 수 없는 나이에 접어들고 있는 것이다. 지금도 나는 마라톤을 할 때마다 대체로 여기에 쓴 것과 같은 심적 프로세스를 되풀이하고 있다. 30km까지는 이번에는 좋은 기록이 나올지도 라고 생각하지만 35km를 지나면 몸의 연료가 다 떨어져 여러 가지 일에 대해서 화가 나기 시작한다. 그리고 마지막에는 텅 빈 가솔린 탱크를 안고 계속 달리는 자동차 같은 기분이 된다. 하지만 완주하고 나서 조금 지나면 고통스러웠던 일이나 한심한 생각을 했던 일 따위는 깨끗이 잊어버리고 다음에는 좀 더 잘 달려야지 하고 결의를 굳게 다진다. 아무리 경험이 쌓이고 나이가 들어도 결국은 똑같은 일의 반복인 것이다. 그렇지, 어떤 종류의 프로세스는 아무리 애를 써도 변경하는 것을 받아들이지 않는다라고 나는 생각한다. 그리고 그 프로세스와 어느 모로나 공존하지 않으면 안 된다고 가정하면 우리가 할 수 있는 집요한 반복에 의해 자신을 변형시키고
혹은 일그러뜨려서 그 프로세스를 자신의 인격의 일부로서 수용할 수밖에 없다. 우리에게 가능한 것은 그 아주 적은 이유를 하나하나 소중하게 단련하는 일뿐이다. 시간이 날 때마다 부지런히 빈틈없이 단련하는 것. 주어진 개개인의 한계 속에서 조금이라도 효과적으로 자기를 연소시켜 가는 일. 그것이 달리기의 본질이며 그것은 또 사는 것. 그리고 나에게 있어서는 글 쓰는 것, 메타포이기도 한 것이다. 헉헉하면서 짧은 숨을 가쁘게 쉬고 있는 것은 초보자이고 조용히 규칙적으로 호흡하는 것은 베테랑이다. 그들의 심장인 천천히 생각에 잠기면서 시간을 새겨나간다. 그에 비하면 나는 내 자랑을 하는 것은 아니지만 지는 일에 길들여져 있다. 세상에는 내 능력으로 감당할 수 없는 일이 산만큼 있고 아무리 해도 이길 수 없는 상대가 산더미처럼 있다. 자신에 대한 관조에 몇 가지 새로운 요소를 덧붙이게 되는 것이다. 그 결과로서 당신의 인생의 광경은 그 색깔과 형상을 바꾸어 나게 될지도 모른다. 내가 이처럼 피로에 지쳐버린 상태에 빠져 있고 그 극도의 피로를 한 몸에 전면적으로 받아들인 채 더욱이 이렇게 착실하게 계속 달릴 수 있다는 사실을 생각할 때 나로서는 그 이상 세상에 바랄 만한 것은 아무것도 없었다. 나는 나이면서 내가 아니다. 그런 느낌이 들었다. 그것은 매우 고요하고 고즈넉한 심정이었다. 의식 같은 것은 그처럼 별로 대단한 건 아닌 것이다. 그것은 위험스러운 일을 자진해서 맡아 그것을 어떻게든 극복해 나갈 만한 힘이 내 안에도 아직 있었구나 하는 개인적인 기쁨이며 안도감이다. 무심하게 달리기를 즐기던 나날의 기억이 그리운 정경과 함께 돌아왔는지도 모른다. 중요한 것은 시간과의 경쟁을 하는 것이 아니다. 어느 만큼의 충족감을 가지고 42km를 완주할 수 있는가? 얼마만큼 자기 자신을 즐길 수 있는가? 아마도 그것이 이제부터 앞으로의 큰 의미를 가져오게 되는 건 것이 아닐까. 수치로 나타나지 않는 것을 나는 즐기며 평가해 가게 될 것이다. 그리고 이제까지와는 약간 다른 성취의 긍지를 모색해 가게 될 것이다. 그렇다. 마라톤 레이스는 즐기는 것에 그 의미가 있는 것이다. 즐겁지 않으면 무엇 때문에 몇만 명의 사람들이 42km를 달린단 말인가. 우리가 인생의 어느 시점에서 필요에 쫓겨 명쾌한 결론 같은 것을 구할 때 자신의 집 현관문을 똑똑똑 노크하는 것은 대부분의 경우 나쁜 소식을 손에 든 배달부이다. 다만 이것만은 꽤 자신 있게 단언할 수 있다. 좋아, 이번에는 잘 달렸다 라고 하는 느낌이 회복될 수 있을 때까지 나는 앞으로도 기죽지 않고 열심히 마라톤 풀코스를 계속 달릴 것이다. 어느 날 갑자기 나는 내가 좋아서 소설을 쓰기 시작했다. 그리고 어느 날 갑자기 내가 좋아서 거리를 달리기 시작했다.
주위의 어떤 것으로부터도 영향을 받지 않고 그저 내가 좋아하는 것을 내가 하고 싶은 대로 하며 살아왔다. 물론 시간은 걸린다. 그러나 어떤 경우에는 시간을 들이는 것이 가장 가까운 지름길이 된다. 산다는 것의 성질은 성적이나 숫자나 순위라고 하는 고정적인 것에 있는 것이 아니라 행위 그 자체 속에 유동적으로 내포되어 있다는 인식에 다다를 수 있다. 그리고 진정으로 가치가 있는 것은 때때로 효율이 나쁜 행위를 통해서만 획득할 수 있는 것이다. 나와 같은 러너에게 중요한 것은 하나하나의 결승점을 내 다리로 확실하게 완주해 가는 것이다. 혼신의 힘을 다했다. 참을 수 있는 한 참았다고 나 나름대로 납득하는 것에 있다. 거기에 있는 실패나 기쁨에서 구체적인 교훈을 배워나가는 것에 있다. 그리고 시간과 세월을 들여 그와 같은 레이스를 하나씩 하나씩 쌓아가서 최종적으로 자신 나름으로 충분히 납득하는 그 어딘가의 장소에 도달하는 것이다.